안녕하세요. 좋은 아침입니다. 아침이 밝았고요. 지금 현재 시각은 7시 41분입니다. 밤새 잠은 그렇게 깔끔하게 자진 못했어요. 비도 오고요. 바람도 엄청나게 불고, 지금도 바람 엄청나게 불고 있습니다. 이거. 소리 들리시죠? 그리고 자전거도 비 맞지 말라고 자다가 도저히 일어나서 커버 씌우고, 근데 커버도 날아간 것 같아요. 안장 쪽은 다 날아간 것 같아요. 저기 그림자 보이죠? 다 덮어놨었는데 지금 바람 벗겨진 것 같아요. 앞에 핸들 쪽만 덮여있는 것 같아요. 아니, 슬슬 일어나서 정리하고 출발해야죠. 이 침낭도 이거 얇은 거 라이너 갖고 왔는데 잘 갖고 오긴 했어요. 근데 상상을 초월하게 춥네요. 비 오니까 멍청하게 위에 겉도 이런 거라도 입고 잤으면 되는데 개인 버팅이다가 아침이나 입었네. 이렇게 일어나서 이제 철수 준비 한번 해보겠습니다. 철수 끝났고요. 지금 패킹 다 완료했습니다. 제가 머물렀던 장소는 이곳을 아주 쓰레기 하나 없이 깔끔하게 처리했고요. 제주 자전거 여행 2일차 시작해 볼게요. Let's go. 아침에 그렇게 추웠는데 출발하고 나니까 또 덥네요. 아침밥을 어디서 먹어야 되나? 하늘이 청명합니다. 저 위에 비행기 한 대 지나가면서 구름 비행운 만들어 놓고 가고 있고요. 밤새 그렇게 괴롭히더만 비 오고 바람 불고. 근데 중요한 건 바람이 왜 역으로 부냐? 분명히 제가 테드 칠 때하고 자기 전까지 바람이 부는 방향에 가이라인을 쳐놨거든요. 그래서 고정을 잘 시켜놨단 말이죠. 그리고 텐트 입구도 바람 부는 쪽을 막아놓고 바람 안 부는 쪽에 열어놨단 말이에요. 근데 한밤중에 바람 방향이 바뀌어버리네. 반대로. 텐트 안이 그냥 먼지가 그냥, 오늘 턴다고 털었는데 다 털렸을지 모르겠어요. 안에 그냥 먼지가 한가득이었거든요. 먼지와 같이 잤어요, 그냥. 스마트워치 자전거, 실내 자전거. 이거는 안 켜려고요, 그냥. 배터리가 너무 많이 들어서 그냥 어차피 안 켜도 달리면 자동으로 인식되거든요. 그걸로만 하려고요. 따로 끼지 않을 생각입니다. 인증센터 하나 이제 말하다 지났었어요. 힘들어. 어쩐지 800m만 남았는데 안 나오더라. 인증센터 여기 있습니다. 못 찾을 뻔했네요. 여기 인증센터, 해거른 인증센터 인증하시고 가면 돼요. 아침 먹을 때가 안 보이고 시내가 지금 벗어나고 있네요. 그렇게 배고프진 않은데 이게 체력이 배고파지면서 먹게 되면 체력 소모가 심해요. 이미 체력이 빠졌다는 증거예요. 배고프다는 소리는. 그래서 지금 뭐가 좀 좋거든요. 근데 안 보입니다. 안 되면 에너지 같은 거나 먹어야지. 안 보일 것 같아요. 이제 저 앞에가 좀 희망이다. 건물도 좀 많이 보이니까. 근데 지금은 달리고 싶다. 너무 달리고 싶어요. 바람이 완전 뒤는 아니지만 측면 옆에서 불어줘갖고 거의 승풍 수준입니다.
바람 지금 무지장 불고 있거든요. 순풍 수준이에요. 그래서 잘 나가요. 지금 살짝 잘못 온 것 같아요. 여기 지도상에는 길이 저 앞에서 저 밑으로 내려가라고 되어 있는데 파란선은 여기 나와 있어요. 그러다 저쪽에서 끊겼거든요. 파란선 보고 온 건데. 근데 지도상에서는 자전거 길이 제가 저쪽에서 왔거든요. 절로 내려가래요. 절로 내려가서 이렇게 거꾸로 해안가로. 아, 바람이 이렇게 꺾여 있네 여기. 저기는 우회하라고 해놓은 소리 같은데 여기는 그냥 뭐 건너뛰어도 인증할 수 있으니까 왜 두 군데를 해놔갖고 헷갈리게 이렇게 표시되어 있네요. 이렇게 해안가를 달려야지. 아까 절로 가는 거는 오바야. 아무리 그쪽이 빠른 길이라고 해도. 위벨로 짐을 이렇게 싣고 하니까 측면 바람이 약하거든요. 측면에 바람 불면 휘청휘청거립니다. 헬기가 다니네요. 드론 날리면서 찍고 가고 싶은데 아, 바람이 너무 불어요. 이런 날씨에도 배가 뜨나? 아까 배 한번 가는 것 같던데. 파도가 꽤 높은데. 날씨 굉장히 좋습니다. 바람이 좀 불긴 하는데 지금 순풍 맞고 있으니까 그리고 하늘도 뒤에 보이십니까? 굉장히 청명해요. 어제 살짝 비어서 그런지 미세먼지도 별로 없고 아주 좋아요. 지금 너무 뜨거워요 햇빛이. 진짜 이게 낮에는 그게 한여름이고 밤 되면 봄이에요. 어느새 시간이 10시가 됐어요. 자, 아침 겸 점심으로 먹어야 될 것 같습니다. 금자매 식당. 11시 안 됐는데 10시 한 50분? 10시 50분 됐습니다. 금자매 식당. 아, 비싼 거 25,000원짜리 하나 먹고 나왔어요. 2년 전에도 먹었는데 혼자 오면은 좀 아쉬운 게 고등어구이 같은 거 이런 거 안 줍니다. 전복, 정식, 돌솥 정식 맛있게 먹었고요. 그 다음에 이제 자기도 쪽으로 출발합니다. 이건 뭐냐? 야! 와, 바람. 이거 예술이네, 바람이. 빨리 절로 방향 틀어야 되는데. 저쪽 길로 가야 될 거예요, 건너편. 저 길로 가야 될 거예요. 야, 이 똥바람 진짜 미친 듯이 부네. 와, 여기서 내리막길에서 보이는 저 바다 풍경 이쁘네. 차기도 멋지다. 이제 춥다. 바람이 계속 맞았더니 역풍으로. 재밌겠다. 저 자식은 내가 뭘 잘못했다고 나한테 으르렁거리는 거야. 순풍 불어줘서 지금은 편안합니다. 편안하게 내려갈 수 있어요. 여기서 보는 한라산 멋있네. 성악산 9km, 8.9km 남았네요. 잘 나가니 좋다. 이제 여기 달리다 보면 돌고래들 볼 수 있어요. 잘하면.
돌고래 포인트인가 봅니다. 여기 앉아서. 돌고래는 아직 한 마리도 안 보이네요. 주변에 돌고래가 나올 법도 한데 아직 한 마리도 구경을 못했어요. 지금 12시 넘었습니다. 12시 넘었고요. 그럼 제가 8시 반 정도에 출발했으니까 4시간 안 되고 3시간 반 정도, 밥 먹는 차 빼면은 3시간. 좀만 더 가면 이제 제가 원래 목적지한 데까지 도착할 것 같은데, 이걸 계속 해야 될지 말아야 될지. 너무 이르긴 하거든요. 뭐 근처에 거기 어제처럼 뭐 근처에 그 해변가 있어갖고 놀 수 있는 데가 있는 것도 아니고, 캠핑을 한 번 더 하는 게 나을 것 같기도 하고요. 여기 대작업 여기 안에서 공원에서 머물렀거든요. 이 다음 코스 어딘가에 텐트 칠 만한 곳이 있으려나? 안녕 동일리. 뒤에서 바람 밀어주는 거 봐. 완전 모터가 따로 없네 진짜. 제가 2년 전에 머물렀으니까 저길 거예요. 저기 공원. 여기 오니까 기억이 새록새록 나네. 제가 여기 주차장 여기서 머물렀어요. 여기서 잠깐 갔다 올까요? 저 정지에서 안 머물고 여기다 텐트 치고 여기서 잤어요. 여기다가 텐트 치고 저쪽 시내 가서 먹을 거 사 먹고 그렇게 했습니다. 근데 오늘은 너무 일러갖고 그냥 좀 아주 천천히 오긴 했는데 그래도 일러요. 너무 여기 사람도 거의 안 오고 머물러도 괜찮더라고요. 야야야 잠깐만. 이거 너무 우와. 여기서 길을 헷갈리시면 안 됩니다. 일로 가면 안 돼요. 돌아서 이렇게 다시 나와야 돼요. 여기로 가야 됩니다. 저 파란색 줄 따라가면 망해요. 절대 절로 가시면 안 되고, 여기 하수처리장 일로 가시면 안 돼요. 이쪽 길로 오셔야 돼요. 한라산 뷰가 더 잘 보이네. 바람에 여기 풀들 물결 치는 거 이쁘네요. 와, 굉장히 힘드네. 그냥 이렇게 장거리 오르막길도 힘든데 벽풀까지 걸어주니까. 저기 갈색말 하나, 회색말 하나 한 마리씩 있네요. 송악산 고개 넘었고요. 신나게 다운. 저기 올라갔다 오면 좋겠는데 갈 수가 없네. 자전거 타고 갈 수 있는 곳이 아니니까. 저 앞에 송악산 인증센터 이 앞입니다. 이곳이 송악산 인증센터예요. 여기서 인증하시면 되고요. 저는 일로
내려가면 됩니다. 메가에서 좀 쉬었다 갈까? 충전도 할 겸. 막상 메가에서 커피 한잔 마시고 아이스티 하나 마시면서 충전 좀 했고요. 현재 시각은 1시 반. 저기 어딘가 게스트하우스에 그냥 예약하고 자는 게 나을 것 같습니다. 저길 지나가면은 서귀포 중문이에요. 그 근처는 없을 것 같아요. 캠핑할 만한 곳이. 그래서 선방산 근처에서 게스트하우스 잡고 벚고기 울음소리. 선방산 좌측으로 가랍니다. 가보고 싶지만 이걸 둘 데가 없어. 전에 기억으로는 저 밑에 길에서 저까지 갔다가 그냥 이렇게 쭉 간 것 같은데. 동산 큰 거 봐. 이제 쭉 내리막길입니다. 결국에 선방산은 그냥 지나치네요. 내리막길 뭐. 찻길로 갔어야 되는데. 여기가 더 불안해요. 감사합니다. 늦은 점심 먹고, 그 다음 좀 달리다가, 한 4시까지 달리다가, 캠핑 할 만한 곳 보이면 캠핑하고요. 아니면, 한 5시, 6시 도착할 만한 곳에 게스트하우스 예약을 할 겁니다. 전화로. 전화 되겠지? 오늘 금요일이니까 뭐 방 없진 않겠지? 건강과 성박물관 세비. 바깥에 외설적인 건 거의 없네. 중문 관광단지까지 4km. 참치 김밥 하나고요. 떡볶이 하나 주세요. 지금은 오후 3시 20분입니다. 오후 3시 20분에 여기 드림스토리 시점에서 늦은 점심 먹고요. 배고파갖고 더 이상 못 달리겠더라고요. 떡볶이하고 김밥하고 먹었습니다. 와, 떡볶이 맛있네요. 아주 맛있어요. 그리고 전 다음 목적지가 일단 중문 색달 해수욕장, 거기 한번 가보려고. 우리 사장님께 여쭤보니까 거기 캠핑 가능할 수도 있다고 하더라고요. 일단 네이버에 검색해봤는데 작년 거에는 가능하다고 나와있어요. 올해는 모르겠어요. 그래서 한번 가보려고요. 그쪽 가서 여기 보고, 그 다음에 안되면 쭉 가요. 나가 잘 생각하다가 정없으면 게스트하우스 가야지 뭐. 그거밖에 방법이 없습니다. 그러면 다시 출발해볼게요. Let's go. 중문으로 가는 길 계속 내리막길. 와, 속도 예술로 붙어요. 근데 나무가 제 머리를 칠 것 같아서. 스타벅스가 여기 있고, 어린 왕자 박물관,
캠핑은 불가능한가 본데? 금지 표시는 없어갖고 될 것 같긴 한데. 아, 불안하네. 어디 물어볼 데 없나? 포기를 해야겠다. 둥근 색깔 해수욕장. 일단 지금 캠핑은 텐트를 쳐놓고 있는데, 그분들은 이제 해수욕 이용하고 빠지는 분들이고, 밤에 되는지 안 되는지. 그냥 쳐놓고 있다가 밤에 뭐 관리하는 사람들, 아니면 민원 뭐 이렇게 들어가면은 골치 아프잖아요. 그래서 물어보려고 했는데, 동사무소에서는 다른 곳을 알려주고, 다른 곳에 전화 했더니 담당자 왔다고 10분 뒤에 전화 준다는데, 포기하는 게 속 편할 것 같아요. 안 된다고 하겠죠, 분명히. 뻔해. 그냥 미련같이 합시다. 내가 생각해도 담당자면 안 된다고 할 것 같아요. 분 뒤에 전화 준다고 했는데 전화는 오질 않네. 안 기다리기 잘했어요. 네 시 반이거든요. 30분만 더 달려보고 캠핑 할 만한 곳은 아예 근처에도 못 가보고 있어요. 그냥 게스트하우스 가야 될 것 같은 분위기입니다. 아, 여기는 자전거 도로를 다 처리하고 있어. 아, 텐트 칠만한 곳이 안 보인다. 저 멀리 성산유출 보고 보이고요. 막판바당 이민센터 이곳입니다. 출발하자. 여기서 뭐 할 게 없어. 아, 힘내요. 4시 45분. 천지연 폭포. 세속각 7.3km. 이쪽을 구경하고 빠져나가래요. 다시 15분입니다. 이제 방법이 없어요. 게스트하우스 검색해서 예약을 해야 됩니다. 자리가 있어야 되는데 오늘 금요일이라서 어디 쉴만한 장소가 안 나오네? 쉴 장소 나오면 앉아갖고 게스트하우스 검색 좀 하려고 했더니 왜 이렇게 앉을만한 곳이 안 나오냐? 아, 여긴 풀숲이고. 이러다 세속각까지 가겠네? 아, 여기서 그냥 텐트 치고 자고 싶네. 간신히 게스트하우스 예약했고요. 지금 대충 1시간 거리인데 이 근처는 하나도 안 되더라고요. 전화는 안 받는 데도 많고 받으면 다 나갔다고 하고,
그래도 가는 길목에 있는 세수곽 지나갔고 여기 14km 남았어요. 1시간 정도 가야 됩니다. 빠르게 이동해 볼게요. 길 잘못 들었는데. 아까 거기서 그냥 잘까 막 고민했는데 밥을 못 먹으니까 거기서 자면 가지고 있는 비상식량 라면 하나 먹을 수 있는데 거기서 밥을 먹을 수 있으면 그냥 멈췄을 건데 저거 안 되면 이런 데서 그냥 자야죠 뭐. 예약도 안 되는데 어떻게 해요. 삼방산에서 멈출 걸 그랬나봐요. 온천 즐기면서 이런 데서 그냥 자도 되는데. 세수곽 도착했고요. 저 앞에 인증센터 있고 일로 들어가면 세수곽이죠. 바쁜 관계로 살짝 눈에만 담고 바로 갈게요. 오늘 좀 무리해서 달리네요. 이제 내일부터는 무리해서 달릴 필요 없어요. 이제 목적지가 다 정해져 있기 때문에. 세수곽 인증센터 여기입니다. 여기 들어가서 인증하시면 되고요. 저는 그냥 지나갈게요. 여기입니다. 그리고 팁 하나 주자면 세수곽은 지나갈 때 그쪽 보도로 가면 안 돼요. 보도로 가면 나중에 나오는 길이 없어요. 자전거는 못 나옵니다. 찻길로 가야 돼요. 여기 파란색 따라 그냥 가야 됩니다. 오늘 하루 완전히 무리하네. 오늘 하루만 딱 눈 감자. 내일부터는 정해진 코스에 아주 짧은 코스들만 있으니까 이틀. 그리고 마지막 3일째 한라산 예약해보고 한라산 잡히면은 숙소 잡고 한라산 금방 한번 갔다 오는 걸로. 남원 쪽으로 내려가면 나을 것 같네요. 요번이 아닌가? 요번 코스, 요번에 나가는 곳이 아니구나. 다음번 아닌데? 이번이 맞는 것 같은데? 이번이 맞네요. 안녕하세요. 아까 전화하신 끌고 오실래요? 예. 게스트하우스 도착했고요. 그리고 여기는 1인실 제 방입니다. 따라라람. 겁나 좁아요. 1인실이라서 한 사람 누울 정도 딱 되니까 뭐 문제 없고. 저는 씻으러 갔다 오겠습니다. 빨리 씻어야겠어요. 문 잠고 그래서 일로 들어가면 샤워장, 화장실부터. 밥 먹으러 나왔는데 마땅히 먹을 만한 게 안 보입니다. 여기 지금 맘스터치 하나 있고 킵해놓고 고기국수 같은 거 먹고 싶은데 안 보이네. 아까 그 돈가스를 먹으러 가야겠네요. 햄버거보다 돈가스가 낫겠지? 오늘 저녁은 강제로 패스트푸드입니다. 맘스터치 있어요.